10회 말 득점권 상황에 1할때 타자가 대타로 나옵니다. 무슨 작전이었을까요? 선구안이 좋은 1번 타자를 고의사구로 거르자 주자 1, 2루 상황에서 난데없이 튀어나온 대타. 타율은 1할 3푼 9리, 그리고 3루 쪽 타구가 많은 타자입니다. 하지만 3루수는 2루 주자 때문에 나올 수가 없는 상황이었고 번트일지 그냥 타격을 할지 모르는 상황. 그런데 타자가 곧바로 번트를 대고 대응이 늦어져 타자조차 못 잡았습니다. 그런데 다음 타자는 간판 타자인 호세 라미레즈. 그대로 끝내기 안타를 쳐 경기 종료. 감독의 승부수가 승리를 만들어냅니다.